บ่ควรที่ประมาทอยู่ล่ะนะ เมื่ออยู่ในโลกนี้แล้ว ได้เกิดมาชาตินี้แล้ว เป็นมนุษย์นะ ต่อไปล่ะบาดนี้ ถ้าบ่มีคุณงามความดี เฮาสิไปอยู่ไสล่ะญาติโยมนะ ถ้าบุคคลที่หวังดีกับเจ้าของ ปรารถนาดีกับเจ้าของ กับดวงจิตดวงวิญญาณ ดวงจิตดวงใจของเจ้าของก็จะเร่งในการสร้างคุณงามความดี ต้องให้มีแฮง มีชีวิต มีกำลัง ทั้งกำลังสติปัญญา กำลังทรัพย์ ตามกำลังศรัทธาพอจะทำได้ อันนี้ตรงนี้เด้นะ เพราะว่าการทำมาหากินเฮาก็ทำประกอบควบคู่ไปกับการทำบุญทำทาน ให้ทำควบคู่กันไป อย่าได้ขาดในตรงนี้นะ เพราะว่าเฮาก็จะมีแต่บุญกุศลคุณงามความดีเท่านั้นแหละที่จะติดตามตัวเฮาไป เพราะว่าธรรมดาโลกนี้คนบักปิ่นวิ่งหมุน วัฏจักรเวียนวน ผู้คนเวียนว่าย ขนาดนะ พระอาทิตย์เมื่อมีขึ้นมันก็ยังมีตกญาติโยม หากฉันใดบางทีเฮาได้เกิดมาเป็นมนุษย์ในภพชาตินี้ ถ้าเกิดว่าเฮายังประมาทในการดำเนินชีวิต บ่เข้าวัดทำบุญให้ทานรักษาศีลเจริญภาวนา เมื่อเฮาล่วงลับดับขันธ์ตายไปนะ เฮาสิไปไสบาดนี้ เมื่อบ่มีคุณงามความดี มันก็ไปสู่หม่องที่บ่ดีบ่งาม ก็คืออบายเด้ แต่บุคคลได้สร้างคุณงามความดีไว้ มีกองทุนเสบียงบุญติดตามตัวไป อย่างน้อยๆ ก็ไปสุคติโลกสวรรค์โดยผลบุญที่ส่งผลนะ แต่ว่าน่าสงสารบุคคลที่กำลังมืดกำลังบอดนะ บ่ได้แสวงหาคุณงามความดีในตรงนี้นะ เพื่อที่จะเป็นเสบียงให้กับเจ้าของนะ ดังนั้นนะ เมื่อเฮาได้เกิดมาเป็นมนุษย์มาพบพระพุทธศาสนาแล้ว ถือว่าโชคดี โชคดีเด้ พระพุทธองค์เพิ่นบอกไว้เบิดนั่นแหละนะ ออนซอนเด้ ออนซอนนะ พระพุทธองค์เพิ่นบอกไว้นะ ในตรงนี้ ดังนั้นเด้อนะ ก็ให้เฮาได้มีความปลาบปลื้มในบุญในกุศลในคุณงามความดีนะ ที่เราได้เฮ็ดได้สร้างไว้ญาติโยม บุญพวกนี้แหละจะติดตามตัวญาติโยมไปนะ ถึงแม้ว่าบางทีบางครั้งนะ เฮาจะมีความน้อยในการทำมาหาเลี้ยงชีพ ในตอนนี้ก็ให้กำลังใจกันซึ่งกันและกัน คนในครอบครัว บ่ว่าสิเป็นพ่อเป็นแม่ เป็นพี่เป็นน้องนะ เป็นลุงป้าน้าอา เป็นกัลยาณมิตร ในตรงนี้ในการสู้ต่อไปนะ เพราะว่าชีวิตของเฮามันน้อยนะญาติโยม มันมีบ่หลายดอกนะ อีกบ่โดนนะ บุคคลที่อยู่ต่อไปก็บ่เกิน 75 ปีก็ต้องล่วงลับดับขันธ์ตายไปแล้ว ทรัพย์สมบัติต่างๆ มันก็เป็นแค่ที่อยู่ที่อาศัยพึ่งพาในการสร้างคุณงามความดีนะ เฮาจะนำทรัพย์สมบัติที่เฮาได้มาจากหยาดเหงื่อแรงงานตรงนั้น มาสร้างคุณประโยชน์ มาเก็บเสบียงให้กับเจ้าของได้มากน้อยแค่ไหน อันนี้ก็ให้เป็นข้อคิดสะกิดใจไว้เด้นะ เพราะว่าเมื่อเฮาตายไปแม้แต่เงินแต่บาทเดียวเฮาก็เอาไปบ่ได้นะ เฮือนบ้านลานซ่องนะ ทรัพย์สมบัติต่างๆ รถราม้าช้าง เฮาก็เอาไปบ่ได้ ญาติโยม ญาติที่เฮาได้เห็นนั่นแหละนะ ที่ไปงานศพต่างๆ มีหยังไปได้แน่ ก็มีแต่การสรรเสริญคุณงามความดีที่จะติดตามตัวไปได้นะ ส่วนเฮือนทรัพย์สมบัติต่างๆ ก็ถิ่มไว้ให้กับลูกกับหลานนะ เพื่อเขาจะได้มีสมบัตินะ ทำมาหาเลี้ยงชีพต่อไป และลูกหลานที่สืบทรัพย์สมบัติ ได้ทรัพย์สมบัติจากญาติจากโยมนะ เขาเป็นคนดีมากน้อยแค่ไหนนะ เขาคึดฮอดญาติโยมมากน้อยแค่ไหน เมื่อญาติโยมได้ล่วงลับดับขันธ์ตายไป คึดฮอดพ่อฮอดแม่บ่ บัดยามเพิ่นไปแล้ว ได้ทำบุญให้เพิ่นบ่ บัดยามเพิ่นเสียไปแล้ว หน้าที่ของลูกก็คือ เมื่อท่านยังมีชีวิตอยู่ก็เลี้ยงดูท่านนะ เลี้ยงดูท่านตอนที่ท่านมีชีวิตอยู่ ช่วยเหลือกิจการการงานของท่านนะ มีด้านกิจการต่างๆ มีไฮ่มีสวน มีนาที่ท่านได้มอบไว้ให้กับท่านเป็นกำลังเป็นหน้าที่ อันนี้เป็นรักษาวงศ์ตระกูลนะ ดำรงนามสกุลของพ่อของแม่นะ อย่าให้ไปอยู่ในคุกในตารางนะ เป็นบ่ว่านั่นลูกหลานมีเฮาได้สร้างคุณงามความดี หรือแม้แต่มีความมาฮอดความเติมเพิ่นมีมาเติมให้ท่านลูกหลานได้กราบได้ไหว้ได้ยกมือถามได้ ซอยแลถือของ ซอยแลกระจาดไปทางบุญดูวัดดูว่า นั้นมีความมาฮอดความเติม เฮาเห็นลูกหลานคนนั้น เฮาก็ถามว่า โอ้ย ลูกผู้ใดเนาะ คือเป็นจักพวก เป็นบ่ นี่คือการดำรงตระกูลนะ แสวงหาคุณงามความดี ค้นหาในกิจการ ช่วยเหลือกิจการงานของพ่อของแม่นะ ช่วยเหลือค้นหา ช่วยเหลือชุมชนในบ้านในเมืองนะ ให้มันมีความเจริญ เป็นกล่องเยอะมากเลย เต็มตู้เย็นเลย แล้วก็มีนม แล้วก็มีนมแพะด้วย แต่นมแพะผสมไม่ใช่ แม่